สัมพุทธัสสะ บัดนี้สุขว่าเลิศล้ำดีเลิศมหาคุณ กาลเวลาเวียนหมุนเปลี่ยนฤดูตามเข้า อีกกลางคืนยามเช้า สลับเวียนหมุนเปลี่ยนวันเดือนปีครบถ้วนวนม่วนอยู่เสมอ ปีใหม่อีกแล้วเด้อ ดูว่าดังป่าเดียวเดียว โพดว่าเที่ยวมายามทองถามไว้หาย ว่าแต่วนมาภายยามใดโดดสังนี้ อีก 1 ปีได้แก่เพิ่มเติมให้อายุเฮา มาเข้าใดบ่อยากเว้าความแก่มาถวาย เดี๋ยวก็เอาความตายฝากสู่คนจนได้ ไผกับไผบ่มีพ้น มีหรือจนโกขี้เล ยังกะมุนเฮเลลงเพื่อนหางสาลาย ฟังสะก่อนน้องอาย พ่อและแม่สาธุชน ทั่วสากลชาวพุทธ ผู้เพิ่งธรรมนำน้อม มื้อนี้มาเพียงพร้อม สาระการงานเวียก โปรดสำเนียกนึกพ้อพระธรรมข้อเทศนา จั่งว่าบานเบิกลา พอปีใหม่มาถึง ต่างก็เรื่องเรื่องเกียดเกียดข้าน้องสลองปลื้ม หวังให้ลืมความกุ้มที่มันสุมแต่ปีเก่า อันความอกเหงาแต่ปีเข้าให้เคลื่อนคลาย ตอนนี้ทุกข์เขตข่าย เสียงกะหึมบรรเลง ไปทางใดได้ยินกันตลอดวันเสียงแจ้ว ความที่ฟังมาแล้วสบายดีปีใหม่ บ่ว่าไกลและใกล้ก็คือดามเจ้าดังกัน จั่งว่ามื้อนี้นั้น สิขอเทศนาก่อน เทศน์อวยพรผู้ฟังเสียงให้รุ่งเรืองเรืองล้น ปีใหม่วนมาพ้อ บ่มีแนวสิฝากป้อน เอาธรรมะฝากต้อนอวยพรให้ คู่สู่คนนั้นดอกนา เจริญเด้อ เด้อ จั่งว่าในเบื้องต้น สิขอกล่าวพระพรชัย ขอปราศรัยผู้ฟังเสียงเอ่ย พระเลี้ยงธรรมสอน นำคำสอนพระโคทานบรรณาการมาเผยแผ่ บอกพ่อแม่พี่น้องให้เห็นมองปองหมาย คำสั่งสอนบาทท้ายของพระศาสดาจารย์ ก่อนนิพพานพระองค์ตรัสสั่งพวกเฮาเอาไว้ เพิ่นบอกว่า อัปปมาเทนะสัมปะเทถา ท่านทั้งหลายจงอย่าได้ถึงความบ่ประมาท พระโอวาทสั้นๆ ความหมายนั้นมากประเด็น ข้อยสิได้กล่าวเน้นให้เห็นปองของประสงค์ การดำรงชีวิตให้เที่ยงตรงคงไว้ อย่าเผลอใจหลงเคลิ้ม สติตั้งให้มั่นเที่ยง อย่าเอนเอียงโซเซ เซสายว่าไปขวา อย่าสิอยู่มัวมัว มัวแต่ว่าบ่เป็นหยังเด้อโยมเด้อ ความผิดหวังสิมาเพลิดเพลินเลินเลิง อันความเผลอนั้นทำให้คนเสียใจมามาก หากสิยกตัวอย่างให้เห็นฮู้ก็แฮงหลาย เช่นหลังพวกผู้ฮ้ายที่ลักสิ่งขโมยของเขานั้นปองมโนมาย บาดเมื่อเฮาเผลอพลั้ง สิ่งหยังหยังก็โดยดำ ปัจจุโดยง่าย ขายบ่เงือตลาด ซื้อเมื่อหน้าสิขาดทุน พวกเล่นหวยเล่นหุ้น สิว่าวุ่นเพราะเผลอตัว ผู้เป็นผัวสิเสียใจบาดห่างหนีเมียเว้น ผู้เป็นเมียสิเสียแสน บาดผัวเป็นของผู้ใหม่ ขอบเผลอใจบ่หวาดเว้า บ่งองอนว่าต่อกัน ลูกหญิงชายที่ชั่วนั้น พ่อแม่นั้นเผลอใจบ่สนใจ อบรมสอนเที่ยวตลอดลืมบ้าน คำบุหานเพิ่นสอนไว้ บ่ควรเล่นเว้นหน้าที่ เพิ่นยังว่างัวต้องให้ผูก ฮักลูกต้องให้ตี ลืมไปหมดตลอดเกลี้ยง จึงเจอเรื่องบ่ว่าไผ ทุกสิ่งอย่างนั้นใส่ไผประมาทบ่ดีเลย ไผก็เคยได้ยินความแต่ก่อนกาลนานเนิ่น เพิ่นสั่งวอนเอาไว้ อย่าวางใจในพวกสี่ หนึ่ง สร้างศาล สอง งูเห่า สาม ฆ่าเก่า สี่ เมียฮัก สี่ประการเหล่านี้บ่ควรเสิประมาทเผลอ คือสร้างศาลนั้นเด้อ ฝึกให้เก่งไว้ทำงาน แต่ก็เป็นเดียดาสารยากสิวางใจได้ ข้าวตกมันไผไปไกล กะควรใจจับฟาด บ่สามารถที่สิห้ามถึงแม้แต่เจ้าของ อันหนึ่งเด้อพวกพี่น้อง งูเห่าต้องกัดตอดกะถึงตาย อย่าได้หมายคะนึงคิดว่าสิเอามาเลี้ยง อีกอย่าเปลืองไปไกล สิกัดตายบ่ฮู้เมื่อ เดียละสารสัตว์เสือ เสือคือโซเฟียงผิดมหันต์ อีกอย่างหนึ่งนั้นคือข้าเก่าเคยเน่านำ อย่าถลำลืมคิดเสือกะใจเต็มห้อย บางที่คอยจังหวะจอง จองเวียนเวียนมามาก หากบ่คิดสาระแท้ กันแก่สิผ่อนคลาย อันที่เสียนี่กายคือเมียฮักหรือผัวแพง จงให้แยงยำกันคู่สู่วันวางเว้น หลายคนเรียนมาแล้วบ่เหลียวแล ก็ปวนแปรเว้าม่วนแน่ อย่าหน้าบึ้งขึงหน้า ถ้าบ่สวย อกสิหักบ่ฮู้ด้วย ถ้าบ่อวยเข้าทางธรรม ถือเป็นกรรม ถ้าไผเผลอบ่ห้ำนำคำนี้ ผัวเสียหนีเมียเสีย หากใจหวังบ่จดจ่อ ขอให้ยุ่มทุกข์ทุกทาง ต้องทวน เบิ่งข้าบัวนั้นดอกนา ศรัทธาอยู่ ที่เว้ามากด่วน คดีโลกมีประจำ บัดนี้หันฟังธรรมเทศนาไขห่าง เพิ่นให้พากันสร้างกุศลกรรมนั้นละทาน ทานและศีลเจตตั้งมโนน้อมต่อบุญ ถ้าอยากหายว่าบุญ ให้ตั้งต่อภาวนาแน่เนือง ฝึกสติปัญญาให้เที่ยงตรงคงไว้ มันฝึกฝนตนตั้งปณิธานแน่วแน่ บุญกุศลเกิดแท้บ่แปรเปลี่ยนว่าเปลี่ยนนั้น ถ้าประมาทว่านั้น บ่ตั้งแต่งศีลทาน กิเลสเผาผลาญใจนำ ถ้ามีสติเคลื่อน ใจสิเวียนวนกัว กามคุณสิบุญใหญ่ กิเลสพันผูกไว้ บ่เห็นมองปองพระธรรม อกุศลเกิดซ้ำ เกิดแล้วนำเผาผลาญ กิเลสมารตัณหา สิหลั่งมาโหมถอน สุมเข้ามาคือค้อน 12 ปอนฟาดกระหน่ำ กุศลเกิดบ่ได้ซ้ำ พระธรรมข้อกะบ่เห็น ถ้าบ่ปราศจากเว้น บำเพ็ญภาคเพียรบุญ สิเกิดคุณมหาศาล อเนกนองกองเติม คือว่ามีบุญคำ กุศลกรรมสิเกิดใหม่ บ่เคยเกิดก็เกิดได้ เสียนหูคู่สู่แนว กุศลกรรมที่เกิดแล้ว เจริญยิ่งพูนผาลา ปวงประชาผู้ต้องตาม สิของงามน้ำเฟือง ใจสิเฮืองเฮืองฮุ่งฮุ่ง พระธรรมจูงให้สูงส่ง พุทธองค์เทศน์ไว้ ผู้ใดพ้อกะพ้อบุญ บารมีแต่พุ้น ภายอดีตจั่งมาเห็น นับว่าเป็นมงคลโชคมหาศาลแล้ว จั่งได้มาเห็นแก้วธัมโมพุทโธวาท บ่เสียชาติเกิดแท้ ได้มาพ้อมอสวรรค์ จั่งว่าบาดนี้นั้น ปีใหม่ก็มาถึง ขอให้เลิงเลิงคิดแต่สิ่งดีเอาไว้ สิ่งใดๆ ที่เคยข้องหมองใจถิ่มปล่อย อย่าให้เหลือแม้แต่น้อย ปลดเปลื้องอย่าเคียงงอน ขังเอาไว้สิเดือดร้อน ใจเจ้าปอนลงตม ให้เจ้าปอนลงตม ให้เจ้าโถมลงดินทินอบายสิหายเสียง แม่นว่าเฮามีเรื่องเคืองใจผู้ใดอยู่ คิดขึ้นมาแล้วกะหมู่หมองเศร้าเก่ากะใจ เพิ่นว่าผูกเวรไว้ เพิ่นว่าผูกโกรธไว้ ใจสิบ่เป็นสุขอยู่เมือง เคียดเข้าใดก็เป็นทุกข์ อย่าสิเอามันไว้ ปล่อยเข้าไปสิหายยุ่ง จิตใจเจ้าสิสว่าง สัตว์ในโลกลุ่มกว้าง ตัณหากุ้มกอมกะใจ เฮานี่มานั่งใกล้พุทธอาสน์อาสม หนีจากตมคนหมิ่นหมู่สะเอ็นเวียนเก่า ไกลจากเขาผู้เมาบ้า ฆ่าคนตมบ่มุมฟัง ยังสิกลับบ่ห่วงเว้น อยากดงเด่นบ่ห่วมเขา อย่าให้คนเก่าเว้า ยามเหยียบต่อว่าพ้อกัน ไปทางไผทางมันหากต่างกันพงเสือ เพิ่นว่าเสือกับช้างไปคนทางจั่งสิแม่น พรหมและแถนอยู่ฟากฟ้าบ่หันหน้าว่าสู่คน เว้ากันมาตั้งแต่ต้น คำเทศนาสอนเป็นคำกลอนเตือนใจ บ่ให้ลืมสติตั้ง ไผผู้หวังหนีพ้น อย่าลืมตนหลงประมาท ทานอย่าขาดศีลอย่าพอง มนุษย์ต้อง เที่ยงเสมอนั้นดอกนา ศรัทธา โอ้ย เนาะ เอาละบาดนี้เด้อ สิได้อวยพระพรชัย หยุดคำกลอนกระแสเสียงไว้แต่พอเพียงนี้ คุณความดีที่เจ้าสร้างบ่ไหลวาง พุทธศาสน์ใจสะอาดผ่องแผ้วและแผ้วทางอันปองทาง ทานาไม้ก็ได้สร้างตั้งแต่งแปลงตกศิลปไม้ ก็ย่อยกได้ฮับเอาแนวอย่าง ภาวนาไม้ตั้งจิตตั้งประนมนอบ นับว่าชอบยิ่งแล้วนั้นดีถ้วนทุกขบวน ธรรมแต่ดีล้วนล้วน ใจเจ้ามวลในธรรม กุศลกรรมบ่ไหลวางให้ห่างไกลพอดี จั่งว่าดีดีล้วนเป็นมงคลเลิศเลิศ ใจประเสริฐจั่งสิบ่มีแล้วสิหมุนมอง ขอให้โยมพี่น้อง พ่อและแม่ผู้ทำมา เทพเทวาดิ่งเย็นได้พำโมทนาด้วย เทพในเขาหรือในห้วยหนองบึง เจ้าภูมิที่ธรณี เทพไทยเห็นฮู้หอมขบวน สิ่งศักดิ์สิทธิ์ตลอดล้วน สกลโลกให้ดิ่งเห็นแน่ลือ เป็นสักขีพยานบุญแก่ผู้ฟังทั้งข้า โยมทั้งหลายมาวันนี้ ทำความดีอย่าสูญเปล่า ด้วยอำนาจขององค์สมเด็จพระสัมมาพุทธเจ้า อันความเศร้าให้ห่างหายเด้อโยมเด้อ ธรรมะปะสิ่งหายหายจากนอไกลนี้ พระสงฆ์ดีผู้ทรงคุณได้แผ่บุญบันดลโยม ให้บุญสู่บุญสอน อย่าทวนนอนเฮงสุขเกิดเอง เพราะสร้างกุศลไว้มั่งมี ผลจากทานวันนี้ก็มีมากอักโข คือกิตติสัทโท ชื่อเสียงกะดังก้อง วิสาละโอตกไปห้องแดนใดก็แล้ว อย่าใจสิแข็งแกร่งกล้า สีหน้ากะซื่นใส ปิโยมนะโปนิสัย ไผก็กล่าวสรรเสริญ ดีเหลือเกินคนชมชอบกะใจทุกคราวข้าง วาสมุระโห จิตใจตั้งบ่หลงตายไว้บุญ คิดเห็นบุญที่ก่อไว้ ใจสิตั้งต่อพระลา สุคติงขึ้นสู่ฟ้า บัดลาโลกนอไกลนี้ อานิสงส์ทานมีกะดังแจ้งแถลงไว้ ขอให้ควรโยมได้สมใจเจ้านึกอ่าน ผลของศีลกะสิตานให้ฟังไว้บ่อนสิจา สิได้ขึ้นชั้นฟ้าก็เพราะบาคุณศีล สิได้ขึ้นชั้นฟ้าก็เพราะว่าคุณศีล ผู้ที่มีโภคทรัพย์ก็เพราะศีลโดยแท้ จะต้องไปนิพพานแน่ คันมีศีลสิ้นกิเลส พระองค์เทศน์จังซี้ ผลนี้ให้เกิดล้อม ภาวนาก็พำพร้อม สิบอกบงอานิสงส์ สิเกิดควรมหาศาล กิเลสตายไว้สิ้น พระมุนีเพิ่นตรัสไว้ เทศนาตลอดทั่วตลอดปี อย่าได้มัวอย่ามองคำว่าต่ำต้อย อย่าได้ตกต่ำค่อย ให้เฮืองฮุ่งสูงศักดิ์เด้อโยมเด้อ ไปทางใดคอยมีคนฮัก อย่าสิมีภัยต้อง ขอให้เงินทองดน อย่าอึดจนหาได้ง่าย สุขกายใจครบถ้วนม่วนพร้อมคู่สู่แนว ใจใสดังแก้ว กายผ่องนวลสีตลอดปี เกษมสารเบิกบานอุราโลง เอวังลงเอาไว้ พรพระไตรสารแผ่ ขอให้โยมพ่อ ขอให้โยมแม่ทุกๆ ท่าน เจริญยิ่ง อยู่เสถียรนั้นนกนา ศรัทธาโย